މިއަދުގެ އެޕިސޯޑް މި ހާއްސަކޮށްލަނީ ޓީޗަރުން ގޫގުލް ކްލާސްރޫމް ބޭނުން ކުރުމާ ގުޅޭގޮތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ. ކުރިންވެސް މި ދެންނެވިހެން މިއަދުގެ މި ޓިއުޓޯރިއަލް އަޅުގަނޑު މި ހާއްސަ މި ކޮށްލަނީ ތީގެ ތެރެއިން ޓީޗަރުންނަށް ގޫގުލް ކްލާސްރޫމް ބޭނުން ކުރާނެ ގޮތް ކިޔާދިނުމަށްޓަކާ. ހަމަ ޕްރޮގްރާމް ފަށައިގެން ކުރިއަށް ދާނަން. ގޫގުލް ކްލާސްރޫމް އިންސްޓޯލް ކޮށްލަން ފުރަތަމަ ބޭނުންކޮށްލެވިދާނެ ޕްލޭ ސްޓޯރ ވެސް، ނޫން ނަމަ ބޭނުން ކުރެވިދާނެ APK ޕިއޯ. މިވަގުތު އަޅުގަނޑު އިންސްޓޯލް ކޮށްލާނަން ޕްލޭ ސްޓޯރ. ބައެއް ފަހަރަށް ޕްލޭ ސްޓޯރގެ އެވޭލަބަލް ނޫން ކަމުގަ ވަންޏާމު، އެ މި ބުނާ ސޯފޯސް އިންސްޓޯލް ކޮށްފަ ޓީޗަރުންގެ ޓެބްތަކަށް ހުންނާނެތީވެ، ބައެއް ފަހަރަށް ޓީޗަރުންނަށް އެ އެޕް އެވޭލަބަލް ނުވެ ދިޔުން އެކަށީގެންވޭ. އެވޭލަބަލް ނޫން ކަމުގަ ވަންޏާ ތިބޭފުޅުންނަށް APK ޕިއޯ ބޭނުން ކޮށްލާ އިންސްޓޯލް ކޮށްލެވިދާނެ. އެހެން މިފަހަރު ޕްލޭ ސްޓޯރަށް އަޅުގަނޑު ވަދެލާ އިންސްޓޯލް ކޮށްލާނަން. ޕްލޭ ސްޓޯރަށް ގޮސްލާ ސަރޗުގަ ކްލާސްރޫމް ނުވަތަ ގޫގުލް ކްލާސްރޫމް ޖައްސާލެވުމުން ގޫގުލް ކްލާސްރޫމްގެ މި ޕޭޖް އަންނާނެ. އައުމުން އިންސްޓޯލް ފިތާލާނީ. ގޫގުލް ކްލާސްރޫމް އިންސްޓޯލް ވުމުން އޯޕަން ކްލިކް ކޮށްލާނީ. އޯޕަން ކްލިކް ކޮށްލުމުން ފެންނާނެ މި ޕޭޖް. މި ހިސާބުން ކްލިކް ކޮށްލާނީ ގެޓް ސްޓާޓެޑް. ކްލިކް ކޮށްލުމުން މި ހިސާބުން އަންނާނެ ބޭފުޅެއްގެ އެކައުންޓް އެޑް ކުރަން. ސްކޫލުން ދެއްވާފަ އިންނާނެ ސްކޫލް ކްލާސްރޫމްތައް ކްރިއޭޓް ކުރާ އީމެއިލް އައިޑީ. ހަމަ ސްކޫލުގެ އީމެއިލް އައިޑީ ބޭނުން ކުރާނެ ގޮތުން މައްޗަށް މި އިންނަ އީމެއިލް ކްލިކް ކޮށްލާފަ، އެއީ ކުރިން އީމެއިލް އައިޑީ އެޑް ކޮށްފަ އިނީމަ. އޯކޭ ކްލިކް ކޮށްލުމުން މި ގޫގުލް ކްލާސްރޫމް އިންސްޓޯލް ކުރެވިފަ މިހާރު މި ގޫގުލް ކްލާސްރޫމަށް ވަދެފަ. މިހާރު އެއްވެސް ކްލާސްރޫމަކަށް ޓީޗަރަކު ޖޮއިން ކޮށްފަ އިން ކަމުގަ ވަންޏާ މި ހިސާބުން ފެންނާނެ އެ ބޭފުޅަކު ވައްދާ، މިސާލަކަށް ކްލާސް ޓީޗަރަކު އިނދާނެ ކްލާސް އެ ޓީޗަރެއްގެ، އެ ކްލާސް ޓީޗަރުގެ ދަށުން ހުރި ސަބްޖެކްޓްތަކުގެ، ސަބްޖެކްޓެއްގެ ތެރެއަށް އެ ޓީޗަރަކު އެޑް ކޮށްފަ. އެހެން ވެއްޖެ ކަމުގަ މިތަނުން ފެންނާނެ، މި ތާގަ ހުންނަ ކާޑުތަކުން ފެންނާނެ އެ ޓީޗަރެއްގެ ކްލާސް އެޑް ކުރެވިފަ ހުރިތަން. އެހެންވީމަ މީ ގޫގުލް ކްލާސްރޫމް އިންސްޓޯލް ކުރާނެ ގޮތް. އުއްމީދު ކުރަން މި ހިސާބުން ގޫގުލް ކްލާސްރޫމް އިންސްޓޯލް ކުރަން ތިބޭފުޅުން އެނގިއްޖެ ކަމަށް. ޕޭޖްގަ މި ފެންނަން މިހިރި ބައިތަކަށް ފުރަތަމަ ބަލާލާނެ. އެގޮތުން ގޫގުލް ކްލާސްރޫމްގެ ކަނާތްފަރާތު މަތީ މި ތިން ތިއްކަކީ މި ރިފްރެޝް ކުރުމަށް. ދެން އޭގެ އިތުރުން މި އިންނަނީ ގޫގުލްއަށް ފީޑްބެކް ފޮނުވުން. ދެން ފެންނަ މި އިންނަ ޕްލަސްއަކީ މި ކްލާސްއެއް ކްރިއޭޓް ކުރަން ނުވަތަ ކްލާސްއަކަށް ޖޮއިން ކުރަން ކަމުގަ ވަންޏާމު ކްލިކް ކުރާނެ ބައި. މި ހިސާބުން ޓީޗަރަކު ކަމުގަ ވަންޏާމު ގޫގުލް ކްލާސްރޫމަކަށް ފަހަރެއްގަ ޖޮއިން ވެސް ކުރަން ޖެހިދާނެ، ނޫންނަމަ ކްރިއޭޓް ކުރަން ޖެހިދާނެ. މީގަ އެންމެ ބެސްޓް ޕްރެކްޓިސްއަކަށް ބަލާ ކަމުގަ ވަންޏާމު އެންމެ ރަނގަޅީ ކްލާސް ޓީޗަރު އެ ކްލާހެއްގެ ހުރިހާ ސަބްޖެކްޓަކަށް ކްލާސްރޫމްތަކެއް ކްރިއޭޓް ކުރުން. ކްރިއޭޓް ކޮށްފަ އެ ކްލާހެއްގަ އެ ސަބްޖެކްޓް ކިޔަވަދޭ ޓީޗަރު އެ ކްލާހަކަށް އެޑް ކުރުން. ކުރިއަށް ގެންދާނެ ގޮތް އަޅުގަނޑު ކިޔާދޭނެ. އެ ކުރިއަށް ވާތްފަރާތުގަ ފެންނަ މި އިންނަ ތިން ރޮނގު. މީގެ މީ ކްލާސްރޫމް މެނޫ. މި މެނޫގަ މިހިރީ ފެންނަ ކްލާސް، ދެން ކަލަންޑަ، ނޮޓިފިކޭޝަން، މި ބައިތަކުގެ ތެރެއިން ބައިތަކަށް ވަކިވަކިން އަޅުގަނޑު ބަލާލާނެ. އެގޮތުން ކްލާސް ކަލަންޑައަކީ، ކްލާސްއަކީ އެއީ މި ފެންނަ މި އިންނަ ބައި، މި ބައިގެ ތެރޭގަ މި ހުންނަ ކްލާސްތައް. ދެން ކަލަންޑައަކީ މީ އެބޭފުޅެއް ކްރިއޭޓް ކޮށްފަ ހުންނަ ޑިއު ޑޭޓްތަކާ މިކަހަލަ ހުރިހާ ބައިތަކެއް މީގެ ތެރޭ ހުންނާނެ. ދެން ބޭނުން ކުރާއިރުގަ ރަނގަޅީ ބޮޑަށް ގޫގުލް ކަލަންޑަ ބޭނުން ކުރުން. ހަމަ ގޫގުލް ކަލަންޑަ އިންސްޓޯލް ކޮށްލުން ރަނގަޅުވާނެ. މީގެން މި ދަނީ ގޫގުލް ކަލަންޑަރަށް. ގޫގުލް ކަލަންޑަރ ތުރޫކޮށް ޝެއާ ކޮށްފަ ހުންނަ ކަމުގަ ވަންޏާ މި ބައިތައް ފެންނަން ހުންނާނެ. ދެން އޭގެ އިތުރުން ނޮޓިފިކޭޝަންގެ ތެރޭގަ ހުންނާނެ ހުރިހާ ނޮޓިފިކޭޝަނެއް އެ ކަމަކާ ގުޅޭ ނޮޓިފިކޭޝަންތައް ލިބެމުންދާނެ މި ނޮޓިފިކޭޝަންތަކުގެ ތެރެއަށް. ދެން އާކައިވްއަކީ މީ އާކައިވް ކޮށްފަ ހުންނަ ކްލާސްތަކާ އެއްޗެހި، މާނައަކީ ކްލާސްއެއް ނިންމާލާފަ އެ ކްލާހުގަ ހުރި މެޓީރިއަލްތަކާ އެއްޗެހި ފަހަށް ރައްކާކޮށްލާ ބެހެއްޓުން. ދެން ކްލާސްރޫމް ފޯލްޑަ، ކްލާސްރޫމް ފޯލްޑައަކީ މި ގޫގުލް ޑްރައިވްގަ ކޮންމެ ކްލާހެއް ކްރިއޭޓް ކުރާއިރު އޮޓޮމެޓިކުން ގޫގުލް ޑްރައިވްގަ އުފެދޭނެ، ހައްދަދޭނެ ކްލާސްރޫމް ފޯލްޑައެއް. އެގޮތުން ފެންނަ މިނި މިހާރު އަޅުގަނޑުގެ މީގަ ހަދާފަ މީނި ގޫގުލް ކްލާސްރޫމްގަ ހަދާފަ މީނި ޑިޖިޓަލް ސަޕޯޓް ފޯ ޓީޗާސް ކްލާސްރޫމްގެ ކްލާސްރޫމް ފޯލްޑައެއް ދިޔުމުން މީނި ފެންނަ ޑިޖިޓަލް ސްކޫލް އޭގެ އެޕްތަކާ އެއްޗެހި ޝެއާ ކޮށްލެވިފަ ހުރި. ދެން އިތުރުން ދެން ބަލާލާނަން ކްލާސްރޫމެއް ކްރިއޭޓް ކުރާނީ ކިހިނެއްތޯ. އެހެންމަ ކްލާސްރޫމެއް ކްރިއޭޓް ކޮށްލާއިރުގަ ޕްލަސްއަށް ކްލިކް ކޮށްލާފަ ކްރިއޭޓް ކްލާސްރޫމަށް ދާނެ. ދެން މި ބައިގަ ކްލާސް ނޭމްގެ ގޮތުގަ މި އާންމުކޮށް އެންމެ ރަނގަޅު ގޮތަކީ ކްލާސް ނޭމްގެ ގޮތުގަ ޖަހާލުން އެ ސަބްޖެކްޓެއްގެ ނަން. މިސާލަކަށް ދިވެހި ވެއްޖެ ދިވެހި. ދެން ސެކްޝަންގަ ރަނގަޅު ޖަހާލަން އެ ކްލާހެއްގެ، މިސާލަކަށް ގްރޭޑް 5A. ދެން ރޫމްގެ ގޮތުގަ ހަމަ 5A، މިސާލަކަށް ސަބްޖެކްޓް ވެސް ހަމަ އެގޮތަށް ލިޔުނުން އެންމެ ރަނގަޅު. ދެން ދޫކޮށްލިޔަސް އެންމެ ރަނގަޅު ބައި ދާނެ ކުރިއަށް. އިނގޭތަ؟ ދެން ކްރިއޭޓް ކްލިކް ކޮށްލާނީ. ކްލިކް ކޮށްލީމަ ހިސާބުން ކްލާސް ކްރިއޭޓް ވެފަ އިންނާނެ. ދިވެހި ގްރޭޑް 5ގެ އޭގެ ކްލާސްރޫމް ކްރިއޭޓް ވެފަ. މިވަގުތު ޒީރޯ ސްޓޫޑެންޓްސް ތައް މީނީ. ދެން މިއަށް ސްޓޫޑެންޓުން އެޑް ކުރާނީ ކިހިނެއްތޯ؟ ސްޓޫޑެންޓުން އެޑް ކުރެވޭ ދެގޮތެއް އެބަ އިނދޭ. އެއްގޮތަކީ މި އެ ކާޑަށް ފިތާލާފަ، ޕީޕަލްއަށް ގޮސް އެޑަށް ކްލިކް ކޮށްލާފަ، މިތަނުން ސްޓޫޑެންޓުންތައް ވަކިވަކިން އެޑް ކޮށްލުން. ދެން އިންވައިޓަށް ކްލިކް ކޮށްލީމަ އެކުއްޖަކު އެޑްވާނެ. ދެން އަދި މިއަށްވުރެ ފަސޭހަ ޑެސްކްޓޮޕެއްގަ ވެއްޖެ ކަމުގަ ވަންޏާ ނޫންނަމަ އަނެއް ކޮޕީ ކޮށްލާ މިތަނަށް ޕޭސްޓް ވެސް ކޮށްލެވިދާނެ ހުރިހާ ކުދިން އެއްފަހަރާވެސް. އެއްގޮތަކުން ރަނގަޅުވާނެ ޑެސްކްޓޮޕެއްގަ ހަދާލިޔަސް ފަސޭހަވެގެން ދާނެ ގޮތެއް. ދެން އޭގެ އިތުރަށް އަނެއް މިސާލަކަށް ދިވެހި އަޅުގަނޑަކީ ކްލާސް ޓީޗަރެއް ކަމަށް، އަސްލު ދިވެހި ކިޔަވަދެނީ އެހެން ޓީޗަރެއް ކަމުގަ ވަންޏާ މި ހިސާބުން އިތުރު ޓީޗަރެއް ވެސް އެޑް ކުރެވިދާނެ. ހަމަ އެގޮތަށް ޓީޗަރަށް އެޑް ކްލިކް ކޮށްލާފަ ދެން އެ ބޭނުންވާ ޓީޗަރެއްގެ އީމެއިލް މިތަނުން ނަގާލާފަ ދެން އެޑް ކޮށްލާނެ. އިންވައިޓް ކޮށްލާނެ. ކޮށްލީމަ އެ ޓީޗަރަށް ލިބޭނެ އީމެއިލް ތުރޫކޮށްވެސް އަދި ގޫގުލް ކްލާސްރޫމް ތުރޫކޮށްވެސް ނޮޓިފިކޭޝަނެއް. ނޮޓިފިކޭޝަނެއް ކްލިކް ކޮށްލީމަ ޓީޗަރަކު އިންނާނީ އެ ކްލާސްރޫމަކަށް ޖޮއިން ކުރެވިފަ. ދެން ދެވަނަ ގޮތަކީ ޓީޗަރަށް އެ ކުދިންނަށް ފޮނުވާލެވިދާނެ މި ކްލާސްރޫމުގެ ކޯޑު. އިނގޭތަ؟ ކްލާސްރޫމް ކޯޑު އިންނާނީ ކްލާސްރޫމަށް ވަދެފަ މި ފެންނަ މީނަ ގިޔަ އެ ބަޓަނަށް ކްލިކް ކޮށްލީމަ ތިރީގަ އިންނާނެ ކްލާސް ކޯޑު ފެންނަ. މި ދެގޮތަކީ މި ގޫގުލް ކްލާސްރޫމަށް ދަރިވަރުން ޖޮއިން ކުރެވޭނެ ދެގޮތް. އެ ހިސާބުން އުއްމީދު ކުރަން ކްލާސްރޫމް ކްރިއޭޓްކޮށް އަދި ކްލާސްރޫމަށް ދަރިވަރުން ކަނެކްޓް ކުރުން، ދަރިވަރުންނަށް ކްލާސްރޫމަށް ވަދެވޭނެ ގޮތް ހަދާދޭން އިންފޮމޭޝަން މި ޓިއުޓޯރިއަލް މެދުވެރިކޮށް ލިބުނު ކަމަށް. މިހިސާބުން މިއަދުގެ އެޕިސޯޑް އަޅުގަނޑު ނިންމާލާނަން. ނިންމާލުމުގެ ކުރިއަށް އަޅުގަނޑު މި ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްދެއްވާ، މި ވީޑިއޯއަށް ލައިކެއް ވެސް ދެއްވާ، އަދި ހަމައެއާއެކު އިތުރު ސުވާލެއް ކަމުގަ ވަންޏާ ތިރީގަ ކޮމެންޓް ކޮށްދެއްވާ. އިތުރު ވީޑިއޯ ރިކުއެސްޓެއް ކަމުގަ ވެސް އަޅުގަނޑަށް ކޮމެންޓް ކޮށްދެއްވާތި. އެއާއެކު ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކާއެކު ވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.